미파행 백거이 그때 문득 들려오는 비파의 노래 가던 손님 나처럼 팔길 멈추네 소리를 찾아 누구냐고 물어가 보니 비파 소리 끊기고 대답도 없다 배를 옮겨 가까이 다가가서는 술 시키고 등불 켜서 다시 부른다 천번 만번 부르니 나오는 그녀 비파를 끌어안고 얼굴 가렸네 줄을 튕겨 두세 소리 조절하는데 노래도 하기 전에 정이 넘친다 줄마다 감겼구나 서글픈 심정 한평생 쌓인 한을 풀어내는 듯 눈을 감고 손에 맡겨 비파 타는데 심중의 무한 고민 풀어놓는 듯 가볍게 당기다가 세계에 튕기니 처음에는 예상이요 나중엔 육이요 굵은 혀는 쏘아 쏘아 소나기요 듯 가는 혀는 소곤소곤 속삭이는 듯 쏘아 쏘아 소곤소곤 뒤섞이면서 큰 구슬 작은 구슬 굴러가는 듯 아름다운 음악은 앵무새 노래 얼음 속에 물 흐르는 그윽한 소리 찬샘을 흐르다가 막혀버리니 물 막힌 그곳에서 잠시 쉬는 듯 남몰래 솟아나는 속 깊은 시름 이 순간 소리 없음 더욱 낫구나 은병을 깨부수어 술 쏟아지듯 군마가 달리면서 창칼 다투듯 연주가 끝나면서 줄을 흘뜬니 비파의 네 개 줄이 비단 찢는 듯 사방의 배들 모두 고요한 중에 오직 깡 한가운데 밝은 가을달 조용히 손을 들어 현을 거두며 온매무새 다듬고서 그녀 말한다 저는 원래 장안에서 살았던 여인 지금 집은 하마릉의 아래에 있어요 13살의 비파를 모두 배워서 명성이 교방에서 최고였지요 연주하면 비파 선생 탄복을 했고 화장하면 기녀들이 질투했었죠 오롱이 청년들이 서로 다퉈서 한 곡조로 버는 돈이 대단했어요 자기의 비녀 장단치다 깨트렸고요 예쁜 치마 수럽질로 털어볐지요 한 해 두 해 놀다 보니 가는 세월에 봄바람 가을달을 보냈어요 동생은 군대 가고 어머니 죽고 아침 저녁 미모는 시들었지요 설렁한 우리 집은 찾는이 없어 다 늙어 장사꾼의 마누라 됐죠 장사꾼은 돈만 알고 인정은 없어 지난달 부량으로 차 살아갔죠 그 뒤로는 강가에서 배만 지키니 배 위로 달은 밟고 강물 차군요 밤 깊어 젊었을 적 꿈을 꾸면 나도 몰래 눈물이 흘러내려요 비파 연주 감동되어 눈물 젖은 나 그녀 얘기 듣다 말고 탄식을 한다 우린 모두 이 세상 떠도는 진세 모르는 사이라도 만나면 인연 나야말로 작년에 장안 떠나서 심양의 귀양생활 병이 들었네 이곳은 외진데다 음악도 없어 한 해가 다 가도록 노래 못 듣지 분강의 강가에는 습기가 많고 갈대와 대나무가 숲을 이뤘네 아침마다 저녁마다 들리는 것은 원숭이 울음소리 두견새 소리 봄강에 꽃피고 가을달 뜨면 가끔은 술 사다가 홀로 마시네 시골에도 노래와 필이 있지만 시끄러운 그 소리는 듣기 싫었지 오늘 밤 자네 타는 비파들으니 신선의 음악인 듯 귀가 뚫리네 사양 말고 한 곡조 더 부르시게 자네를 위해 비파행 한 수 지으리 내 말 듣고 한동안 서있던 그녀 다시 앉아 비파현을 급히 고르니 슬프기는 먼저보다 더욱 슬퍼져 듣는 이들 모두가 눈물 흘린다 좌중에서 누가 제일 눈물 많을까 강주삼아 백낙천 소매 다졌네 한 번 비롯한 스패데로 도전으로 도전을 해야될 대로 이 최신의 음원은 쓰레기 싫었는지 흐름을 운다는 의미가 되어서 최신의 음원을 하셔데로 온라인에 Л어인의 악마다 예사랑